সব ভালা আছো নি? ওই মিয়া, কি কও, একলা একটা ফেডার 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 করতেছো, কি করতেছো? ফেডার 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 না, আমি সিলেটি, proud to be a Sylheti. আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকেও ডেফিনেটলি আমার মনটা খুব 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 বেশি বালা। আর আজকে বালা থাকার একটা রিজন, কজ আপনারা জানইন ইতিমধ্যে আমি আমার কমিউনিটি ট্যাবো পোস্ট করছিলাম যে আরএস ফাহিম ভাই অইলো গি আমরার সিলেট আইরা। সো তাইন গত কালকে আইছইন অইলো গি 12 তারিখ, আর কালকে সারা দিন রাইত আমরা আড্ডা করছি, চিল করছি, রাইড করছি। সারা রাইত আমরা এয়ারপোর্ট সব বাইরে গেছি, গিয়া চক্কর দিছি। সো এই সময় আমি ব্লগ আসলে কন্টিনিউ করছি না বা ব্লগ স্টার্ট করছিলাম না। সো আজকে অইলো গিয়া 13 তারিখ, আর আজকে অইলো গিয়া কিন ব্রিজর নিচে 3:30 অইলো গিয়া প্রোগ্রাম অইলো গিয়া তানর স্টান্ট শো। সো এখন বর্তমানে বাজের হবে 12:30টা, আর আমরা এখন যাইমু বর্তমানে, যাওয়ার বাদে তানর আরো দুই তিনটা প্লেস রইছে ব্লগ করার বাকি। সো অগুইন তো তাইন যাইবা, আর তানর লগে আমরা মিট করমু। আর আরেকটা কথা অইলো গিয়া কালকে আসলে ব্লগটা করতে পারছি না, কাইল চাইলে আমি ব্লগটা করতে পারতাম। আপনারা যারা যারা আমার ফ্রেন্ড লিস্টো আছইন ফেসবুকো বা ইনস্টাগ্রামো, তারা দেখছইন আমি পিকচার আপলোড দিছি, ভিডিও আপলোড দিছি, ফান করছি, আমরা অনেক চিল করছি, মজা করছি, বাট ব্লগ করছি না। সো আজকে ঘর থাকি এখন বারোই যাইরাম, আমার লগে যাইবো মিঠুন, আর শাহপরান থাকি মিঠুনরে রিসিভ করি আমরা যাইমু গিয়া জায়গাত, যাওয়ার বাদে তারার লগে মিট আপ অইবো, মিট অইবো, তারপরে আমরা চক্কর চাক্কর মারমু কিছু। আর যে সময় 3:30 অই যাইবো, ওই সময় আইমু আবার আমরা কিন ব্রিজর নিচে, আবার পুরা শোটা দেখমু আর এনজয় করমু। সো লগে থাকউক্কা, ইনশাল্লাহ আমার আজকের ভিডিও মজা অইবো, আর ইনশাল্লাহ বালাভাবে আপনারা আরএস ফাহিমরে দেখতে পারবা। আর আরেকটা কথা অইলো গিয়া সিলেটি ভাষায় মাতও হুনতে পারবা তানর মুখ থাকি। সো লগে থাকউক্কা, স্টে উইথ আস। ভাই, আমাদের সাথে কে ভাই? ইয়ো ব্রো, ইনারে কেউ চিনেন? ব্রো, এত রইদ কিয়া তুমি ওইদিকে? না ভাই, রইদ না, ওগুলা। আমরা এখন যাচ্ছি রেলওয়ে স্টেশন, আর আমরা আছি সেলফি ব্রিজে। হ্যাঁ, কাজে। চলছে। চলবে। চলবে। ওকে, যাই হোক, কথা অইলো গি আমরা নামি যাই স্টেশন যাইরাম, স্টেশন যাওয়ার বাদে মাতর, আর এখন একটু ড্রাইভ করিলাই না কিতা? ওকে, ওকে। ওকে, দাঁড়া। Railway station. By the way, এয়ারপোর্টের শ্যুট আমরা কালকে মিস করছি, আমরা এয়ারপোর্ট গেছিলাম, শ্যুট নিতে পারি নাই, কজ রাত হয়ে গেছিল, আমরা রাতে গেছিলাম। তো এখান থেকে আমরা কোথায় যাবো? ডাইরেক্ট বাসায় চলে সো গাইজ, এখন বর্তমানে আমরা আইছি সিলেট ট্রেন স্টেশনর কিতা এগু কিতা বা foot over bridge. হ্যাঁ, হ্যাঁ, foot over foot over ব্রিজও। তো ইনো আমরার ফাহিম ভাই তানর একটা শ্যুট রইছিল, ওটা শেষ করছইন। এখন বর্তমানে থেকে বারইয়া যাইমু গি আমরা বাসাত। ওই আর মিয়া, বাদে কি কও, একলা একটা ফেডার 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 করতেছো, কি করতেছো? ফেডার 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 না, আমি সিলেটি, proud to be a Sylheti. আমাদের কি বুঝাও, আমাদের কি গালি হ্যাঁ, দিচ্ছ নাকি? আমি ব্লগ স্টার্ট করার আগে আমি বলছি যে আমি ফাহিম ভাইরে দিয়া সিলেটি মানে কথা বলবো। আচ্ছা, বলো, হ্যাঁ, বলো, কি বলবো? বলবা, "ও ফুরি বালা আছো নি?" হেই মাইয়া, ভালো আছেন? না, হেই ও ফুরি বালা আছো নি? সুন্দর সুন্দর মেয়েরা, সিলেটের। লন্ডনি মেয়েরা। লন্ডনি, কাইন্ডলি ভিসা টিসা দিবা আমাদেরকে। আমার লন্ডনের বউ। বিয়া করলে পাইবা ভাই। বিয়া করলে? বউকা, খাউক্কা। খাউক্কা, অতখান না। আরো বেশি হইতো ভাই, দাঁড়াও, দাঁড়াও। হ্যাঁ। বলো, "ও ফুরি, আমারে বালা পাও নি?" ও ফুরি, আমারে বালা পাও নি? এর মানে কিছু না। এ মাইয়া, আমারে বালা পাস নি? ও, বালা পাস নি? বালা পাও নি, এটা তো বরিশাল লাগে। আচ্ছা, যাই হোক, এখন আমাদের সিলেটের মেয়েদের কোনো মানে প্রস্তাব দিতে চাও? হ্যাঁ? আমরা মানজি আপু দেখবেন না? মানজি আপু না, মানজি আপুর সামনে যাইবে না ভাই, ভিডিও যাইবে না। ভিডিও যাইবে না, সমস্যা নাই। মানজি আমার দে। না, এখন একটা কথা হচ্ছে যে আমি কালকে রাতকে দেখছি যে ফাহিম ভাই আর একটা ট্রিট পাইয়া ওই আপুর চ্যানেল বলছে ডিসক্রিপশনে দিবে, কিন্তু ওই জায়গায় আমিও ছিলাম, কিন্তু বলে নাই জনির আইডিটাও আমি জনি কিন্তু আমার সাত রঙের চা খাওয়াইছে। আর সবাই সিলেটের যারা, মানে ঢাকার ভ্লগার, ঢাকার ইউটিউবার যারা আছো, এই জনির এলাকায় আসলে দেখা করবা, জনি চা খাওয়াইবো, ঠিক আছে? জনি ওইটা আমার কাছে কোনো প্রবলেম নাই ভাই। সাত রঙের চা জনি খাওয়াবে, এটা জনির এলাকায়, ঠিক আছে? আর আমার লগে আছে আমার একটা ফ্রেন্ড মিঠুন ভাই, পরিচয় হইছে না মেবি, আমার ফ্রেন্ড। ওকে, যাই হোক, এখন আমরা এই জায়গা থেকে বারোই দিমু, কজ অনেক লেট হয়ে গেছে, অলরেডি 2টা বাজি গেছে। আমরা গিয়া আবার 3টার সময় আবার আইতে হইব, মানে কিন ব্রিজর নিচে। সো লগে থাকউক্কা, স্টে উইথ আস। Intenté descifrar el porqué ya no estás. Duele más entender que সিলেটর বোর্ডর সামনে আর কি। আর ক্যামেরার পিছনে আছইন মিঠুন চন্দ্রনাথ, না চন্দ্র দা, মিঠুন চন্দ্র। থাম্বনেইল মানে ক্রিয়েটর। তো যাই হোক, আমরা গরিবর আর থাম্বনেইল নাই। তো কিন ব্রিজর নিচে গিয়ালে আমরা থাম্বনেইল বানাইমু। আর মিঠুন ভাই, তুমি কিছু কই দেয় নি? কও। মজা লাগে। কিতা মজা লাগে? হ্যাঁ? এমনেও মজা লাগে, ঘুরাতে এলাম, মজা লাগে। ও রইদর মাঝে তোমার অত মজা লাগে নি? সেলিব্রিটি মানুষর লগে দেখা হলে মজা লাগবো ভাই। আচ্ছা নি। খুব বেশি। আচ্ছা ভাই, এই রূপের রহস্য কি? কোন রূপের রহস্য? এই রূপের রূপবতী হয়ে গেলে যে। এই যে দেখো না? না, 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 না। সব জায়গায় রোদের মধ্যে এরকম যদি মানে ডাইকা ডাইকা আটো, তাইলে তো সাদা হইবে। এখন বললি, আমি গোপন সূত্রে জানছি ডিউ সুন্দরী। ডিউ সুন্দরী। ডিউ কি বলো? ডিউ যে ক্রিম, এটা আমরা সবাই জানি। হ্যাঁ, হ্যাঁ, জানি। ইউজ করো বললে আমি জানবো না। এটা আমরা সবাই জানি। আমরা ইউজ করো না। ভাই, ডিউ কোনটা? কোনটা? কোন ফ্লেভার? এটা কত জল আমি আমার বানাইছি, এটা আমার ভিডিওস দেখলে আপনারা বুঝতে না ভাই, পারবেন। আমি একটা টিপস দিব, মানে কি দিয়ে মানে গার্লিক ব্রাশ হয়। সো গাইস, বর্তমানে কই আছি আমরা? কই আছি? তুমি জানো না কই? আছি আমরা তো লইয়া যাইরা। প্রিয় নেতা, আমরার সাদমান ভাইর বাসার সামনে। ওই ভাইয়া। তানরে সবে চিনইন, তাইন লাগিয়া বিডি স্টারজর সিইও আর কি। তো যাই হোক, এখন আমি তানর এলাকাত আছি, আর পিছে আমরার ফাহিম ভাই সব বার হয়ে গেছইন। আমরা অলরেডি থেকে বার হয়ে গেছি, এখন যাইমু আমরা কিন ব্রিজও। আর কিন ব্রিজও যাওয়ার বাদে বুঝলাম না কিলান কিতা হইব, আর সুন্দর নি না তাও জানি না। তো যাই হোক, যারা যারা ভিডিও দেখরা আর আমার ও ভাই, ভাইরে একটু দেখিয়া রাখবা, তো তাহলে সাবস্ক্রাইব করবা, তানর চ্যানেলর লিংক ডিসক্রিপশনো থাকবো অবশ্যই। সো লগে থাকউক্কা, এনজয় করউক্কা, দেখি কিতা করা যায়। আমরা মিঠুন কই যাইবো ভাই? এখন আমরা যাই কিন ব্রিজও, আমরা ঐতিহ্যবাহী কিন ব্রিজও। কিন ব্রিজে গেলে দেখা হইব। সো গাইস, বর্তমানে আমরা আছি কিং ব্রিজর নিচে, আর সাইডে আপনারা দেখরা সার্কিট হাউস আছে, একটু দেখাইলো। সার্কিট হাউস আর পিছে দি আমার ভাই তারার ফ্যান দেখতানি, ফ্যান কত ফ্যান আইছে না হতে পারে, পিছে দি ঘুরা হয়। সো গাইস, এখন আর কিছু করার নাই, কারণ যত মানুষ মানে নিজরে কিলান এলিয়েন এলিয়েন লাগে। তো যাই হোক, এখন আমরা যাই সামনে, যাওয়ার বাদে দেখি কিতা শো হয় আর কিতা স্টান্ট হয়, আপনারা এনজয় করউক্কা। সব থেকে মজার কথা হলো কি, সিলেটি ব্লগার জনি, তাইন পারমিশন দিতে পারছইন না, পানি দিতে পারছইন না, তাইন কিজাতর ব্লগার, আমরা কিছু করার নাই, সিলেটের মাঝে। আইন সবার উপরে। না, না, আইন সবার লাগি। আইন কিতা ভাই, এটা তো একটা বালা জিনিস। না, না, আইন সবার লাগি সমান। আর আমি না এক্সট্রা কিছু নাই রে ভাই। তুমি সিলেটের নাম্বার 1 ব্লগার। আমার না পারমিশন বলা না হইছিল মেবি, বাট এখন দেখলাম না স্টান্ট করতে দিরা না। তো যাই হোক, ইনো আমরা স্টান্ট হোক না হোক, মিট আপ ওর আর এনজয় ওর অবশ্যই অবশ্যই। আর দেখো, আর আমরা সাকিব ব্লগও দেখো, না, সাকিব, অন্য মামা সাকিবও দেখো। জনিস ব্লগে সাবস্ক্রাইব করে দিবা। ও কইছে, বড় ভাই কইছে সবকে। একলা, একলা না। জনি। আর কইছে। একলা, একলা না, আমরা রাখি আমার আসাদ ভাইরে, আসাদ রহমান। আসাদ আহমেদ, রহমান, রহমান না। ওকে। আসাদ আহমেদ চ্যানেলটা ওই সাবস্ক্রাইব করবা। ভাই আজকে ব্লগ করা, ভাইর ক্যামেরা কিন্তু সবরে সুন্দর লাগে, এর লাগি দেখবা। আর সব সুন্দর মানুষ, আমরা বালা কালা বেলা মানুষ। আমরা মুখ কালা, মন বালা, মনটা খুব বালা। বাড়ি সিলেট জেলা। ভাই, আসলে আমরার কাঙ্ক্ষিত জায়গা আসলো ওই লগে সার্কিট হাউসর সামনে, বাট সার্কিট হাউসর সামনে হইছে না পুলিশের প্রবলেমর কারণে। এখন আমরা এই জায়গাত মিট আপ করছিলাম, আর এখন আমরা যাইমু গিয়া বর্তমানে স্টেশন, স্টেশনের সামনে। স্টেশন না গেলে বাইপাস। স্টেশনও হইতো না, আমি জানি, আগেও কইলিরাম, স্টেশনও হইতো না, পরে আমরা বাইপাসও যাওয়া লাগবো। সো, লগে থাকো, জান থাকি যেন যাওয়া যায়, বাট যাইমু, মিস হইতো না। নাকি দা? আজকে স্টান্ট হইব। স্টান্ট হবে। জানা কথা আছলো যে আমরা ট্রেন স্টেশনর ই ফিল্ডো আইলে ফিল্ডটা একটু দেখাইলাও চাইন, একটু কষ্ট করি ঘুরিয়া। অনেক। সো জানতাম ই জাগাত আওয়ার বাদে অইতো না, মানে স্টান্ট করা যাইতো না। ইটা আমি আগেও কইছি, আমি কোতোয়ালি থানার সামনে থাকতেও কইছিলাম যে ই জাগাত অইতো না, ই জাগাত রওনা অইতো না। আর জানি না আজকে স্টান্ট অইবো কি অইতো না, বিকজ আমরার ফাহিম ভাইর মন অলরেডি খারাপ, মুড অফ অই গেছে। আর এখন বুঝলাম না কিতা অইবো। কিতা মারো ভাই মুখো? মুখো তেল পানি মারি, তেল পানি। তেল পানি, অত সুন্দর অইলা তো কিছু তো মারো। অত সুন্দর কারণ লাগে। শুনলাম ডিউ মারো বুঝি লাছানি খান। এটা আমার মুখো পড়ে। ডিউ মারো। ডিউ যারা মারে, ডিউ কিতা? আমি তো ডিউ চিনি না। আস্তা video due due কইয়া চিল্লাই আইছো। কোন জাগাত দিছিলে? তুমি ভিডিও চালে বুঝবা। ডিউ আমি চিনিও না, ডিউ কিতা আমি জীবনে দেখছিও না। আর ডিউ মিঠুনে ইউজ করে, কারণ তার ইউজ করার দরকার আছে, আপনারা যারা তারে চিনইন না, তার ইউজ করার দরকার আছে, আপনারা জানেন। আমার তো ইউজ করার কোনো দরকার নাই। আসলে রইদর সামনে লাগে একটু সাদা লাগে, আর কিচ্ছু নাই। তো আমার লগে আরো দুইজন ভাই আছইন আমার, ও আমার আরেক ভাই আছইন, তাইন অইলা গিয়া মানে আমরার বিশিষ্ট টিকটকার, তাইন টিকটক লইয়া কত বড় ভাই? বিশিষ্ট, বিশিষ্ট, বিশিষ্ট আমরার টিকটক সেলিব্রিটি। জাগাটা নাম কি? তো আমরার কদমতলীর আগামী দিনর গর্ব, আগামী দিনর টিকটকার, যারে লইয়া কদমতলীবাসী গর্ব করবা একদিন। খুব বড় অইবো না নি ভাই? খুব বড় অইবো, তারে ফলো করবা। টিকটকার আইডির নাম কি? আবিদ হোসেন। আবিদ হোসেন, অবশ্যই, অবশ্যই ফলো মারবা। আর ভাইর এক ভিডিও, বেশি নায়, এক ভিডিওত 4.4 মিলিয়ন ভিউ অইছে। ভাই, শরম দিরা কিন্তু, ইলা কইয়া খুঁজা মারি কইরা ভাই। আমার সব ভিডিও 4.4 মিলিয়ন ভিউ অইছে না, কিন্তু তারার এক ভিডিও 4.4 মিলিয়ন ভিউ অইছে। কিলা অইছে নিজেও জানি না, বললাই। বললাম। আর সাবস্ক্রাইবার কত? 16,800। শেষ। আর শেষ, আমার মার্কেট শেষ। আর কিচ্ছু করার নাই ভাই। আমিও কইতাম না ভাই। আর সবে জনি ব্লগ সাবস্ক্রাইবার করবা। ও ভাই, কারণ ভাই, আমি কই, কারণ তানর কিন্তু ভিউয়ার্স বেশি, বেশি মানষে তানরে চিনইন, এর লাগি কইরাম ভাই, আমার একটু তো ভাই, তো ভাই, আপনি তান চ্যানেল লগে প্রমোট অইতা ভাই। সবে জনি ভাইরে সাবস্ক্রাইবার করবা, আমরা যত ফ্যান সকল আছইন, সবে জনি ভাইরে ও জনি ভাই, ও জনি ভাই, তো তান চ্যানেল লগে আপনি প্রমোট অইতা। ও তো এখন তো কইতাম। তো তান চ্যানেল না, আমি কইতাম, তোমার যদি কোটির নাম ভাই। কিউরিয়া স্পোর্টস এলটিডি। কিতা? কিউরিয়া স্পোর্টস এলটিডি। কিউরিয়া স্পোর্টস এলটিডি। বোর্ডস না ব্রস? ব্রস। সুন্দর করি কও। এর মানে কিতা? উৎসাহ। উৎসাহ মিলন, অত লম্বা ওয়ার্ড আর তুমি উত্তর দিলা একটা খালি উৎসাহ। এগুলো 1 সেকেন্ড, নামটা দিছে কে? ওই, নাজিমা আইছে, নাজিমা। বাবা, বাবা, নাজিমা, বাবা। তুমি তুমি নাম দিছো। এখন কও, এগুলো নামর উত্তর কিতা? নামর উত্তর নাই, নামর উত্তর আমার কিতা লাগে? আমরা এটা আমি তো এগুলো উচ্চারণও করতে পারি না রে ভাই। উচ্চারণ, আচ্ছা, আমরা এটার মূল উত্তর, এক সময় মনে অইলা মানষে সাবস্ক্রাইব করতো তোমার নামে। তুমি যেন রাস্তা কবে ভাই, আমার চ্যানেলর নাম কথা। ই নাম অইলে জীবনে আচ্ছা, তুমি কও, সুন্দর করি তুমি কও। আচ্ছা, আমরা চ্যানেলর মূল কাহিনী অইলো, মানে, আমরা যে উৎসাহ, আমরা উদ্দীপনা থাকি চ্যানেলর নাম দিছি curious Bros. Bros মানে তো সবেউ জানে, ব্রাদার, হ্যাঁ। আর এলটিডি মানে লিমিটেড, আর কিউরিয়াসর কোনো মানে আমার সঠিক ভাই, এটা কিতা দেখাইরা? আচ্ছা, যাই হোক, যেছা তো হোক, কিতাব হয় যে এলটিডি মনে হয়, এখান আর কি, যাই হোক, ওখান তো হুমায়ুন নেট কি দাগর বাংলাদেশ। আচ্ছা, যাই হোক, এখন কিচ্ছু করার নাই, এখন বই থাকি আপাতত mood. I killed it, it's murder. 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 Go crazy, berserker. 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 Show them. Change the station with a new shit. অবশেষে আমরা মানে প্লেস পাইলিছি অলরেডি, স্টেশনর ঠিক পিছে। মিঠুন ভাইয়ে তো দেখাইলো, অত সময় আপনারা দেখলা, এখন ও জাগার মাঝে স্টান্ট অইবো। আর দেখি কিতা করা যায়, এনজয় করুক্কা। মেসেজ বলতেছে, stunt riding is not a crime, এটা একটা স্পোর্টস, এটা একটা গেম। সবাই গেম যেমন আসছো, enjoy. And guys, I am really sorry, cause আমি স্টান্টস করতে পারতেছি না। সিলেটে কিছু প্রবলেম চলতেছে বাইক স্টান্টস নিয়ে, that's why I am really sorry. ইনশাল্লাহ নেক্সট কোনো একদিন আইসা যখন সিলেটের শো হবে, তো একসাথে কাঁপাবো show. Pulsar stunt ইয়া তো দেখছিলাম, আমার বাইকটা একটু সমস্যা হয়েছিল, তখন পালসার ছিল, এখন আমার তো 4B। So 4Bর স্টান্টস আমি দেখাইতে পারলাম না, আপসেট, বিকজ খুলনা অনেক সুন্দরভাবে দেখে আসছে। ভাবছিলাম যে সিলেটে অনেক ভালোভাবে করবো, বাট আনফর্চুনেটলি আমরা পারি নাই, বিকজ এখানে একটু ঝামেলা হয়েছে, বাট এখানে ওদের গ্রাউন্ড নিয়ে একটু সমস্যা। ওদের গ্রাউন্ড আমরা চাই না, আমাদের কারণে ওদের গ্রাউন্ড চলে যায়। সো আমরা জাস্ট এখান থেকে মিট আপ করে আমরা আজকে বের হয়ে যাবো, আমরা রাতেই ঢাকা চলে যাবো। সিলেটি ব্লগার জনি কই গেল রে? এই জনি ভাই, এই ছেলেটারে একটু সাপোর্ট করে দিও, ছেলেটা অনেক কিউট। ছেলেটা সাপোর্ট করো। Already subscriber. হ্যাঁ ব্রো, তোমার তো অনেক ফ্যান্স দেখতেছি। মানে যখন, না ভাই, না, না, একটা কাহিনী বলি। আমি মানে রেলওয়েতে আসতেছিলাম, হ্যাঁ, ওইখান দিয়ে আসতেছিলাম, নামতেছিলাম, আমি হাইটে গেছি, "জনি ভাই, ভাই ভালো আছেন ভাই?" আসসালামু আলাইকুম, দামই দিল না। ভাই, এটা কোনো কথা? এটা কোনো কথা? পেমেন্ট করে দিবা? ঠিক আছে, এই পেমেন্টটা কিন্তু ক্যাশে। সো সবাই কাইন্ডলি জনিস ব্লগে সাবস্ক্রাইব করে দিও, smash the subscribe button and ওরে সাপোর্ট করো। এন্ড মেবি তুমি আর নাম্বার 1 না। বলা যায় না। বলা যায় না। কম্পিটিটর হইতে হবে, ঠিক আছে? কম্পিটিটর হইতে হবে যারা ব্লগার আছে, হ্যাঁ? কিন্তু কোনো হেটার্স না। ওই তোমার ব্লগে আসবে, ওই তুমি ওর ব্লগে যাবে। এই প্রত্যেকটা ব্লগারের সাথে কোলাবোরেট করবা, বলো। ইনশাআল্লাহ। এই, ইনশাআল্লাহ। প্রত্যেকটা ইউটিউব ব্লগার, প্রত্যেকটা স্টান্ট, আমার স্টান্ট কমিউনিটি যদি প্রমোট না হয়, এই ভাই, দেখো, তোমার স্টান্ট কমিউনিটি লইয়া ভিডিও বানাই সিলেটের, ঠিক আছে? সিনেমেটিক ভাই, cinematic. Cinematic shot থেকে শুরু করে কালার গ্রেডিং মেরে ফাটাই দিবা, ঠিক আছে? ভাই, সাকিব ভাই রে, ভাই, সাকিব ভাই, আমরা আরো সিলেটের রিপ্রেজেন্ট করবা। আমরা একজন ব্লগার। ওকে ভাই, সবাই kindly stunt community বলেন, ব্লগার বলেন, ইউটিউবার বলেন, সবাই কাইন্ডলি সবাইকে সাপোর্ট করবেন, সিলেটকে রিপ্রেজেন্ট করবেন। এন্ড এগেইন বললাম, সিলেটকে অনেক বেশি ভালোবাসি, অনেক মানুষ। Thank you so much for coming. আপনাদেরকে একটা মানে কষ্ট দিচ্ছি যে আমি ওই গ্রাউন্ড থেকে আবার এই গ্রাউন্ডে শিফট করছি, এটার জন্য হাত জোর করে মাফ চেয়ে নিচ্ছি, sorry guys. And again thanks for coming. So guys, বর্তমানে আমরা আইছি কেএফসি। আসলে কেএফসি খাওয়ার লাগি আইছি না, আপনারা মনে করতা আমরা ধনী, কিন্তু ধনী নায়, আমরা অনেক গরিব। ধনী লাগে আমরার ফাহিম ভাই তারা, ও যে ফাহিম ভাইর লগে সব, মানে ফাহিম ভাই ফ্রেন্ড, ভাই ব্রাদার সব আছইন। সো আপনারা এনে সব দেখছেন, পিছে আমার একজন ভাই আছইন, তারে দেখাইলো। কিছু কই দাও ভাই। সিলেটি ভাষায় কিচ্ছু কওয়া লাগবো ভাই। কথা কইতাম, মোর তো বহুত ক্ষুধা লাগছে। এই সিলেটি ভাষা হইছে না ভাই? সো গাইস, আসলে আমরা চেষ্টা করছিলাম আজকে স্টান্টর ভিডিওটা দেখানির লাগিয়া। আর কজ তো আমি কইবো অবশ্যই, কিন্তু আমি রিয়েলি মানে সরি হইলাম যে আমার সব ভাইর কাছে, ফাহিম ভাইর কাছে, কজ আমরা সিলেট আইয়া এরকম ভাই মানে অ্যারেঞ্জমেন্টের মাঝে পড়ছইন যে একটা আমরা মাঝে, আমরা নিজের কাছে মানে লজ্জিত আর কি আমরা, যে আমরা মানে তাইন স্টান্টটা করতে পারছি না, আমরা মানে ইস্যু মানে সুবিধাটা দিয়া দিতে পারছি না জানবে। এর লাগি আমরা আন্তরিকভাবে দুঃখিত। আর এখন ফাহিম ভাই আমরার উদ্দেশ্যে কিছু কইবা, আর সিলেটে আইয়া, মানে সিলেটে এসে কেমন লাগলো এখানে? আচ্ছা, এট ফার্স্ট বলতে চাই যে মানে সিলেট মানে স্টান্ট নিয়ে মেবি একটু প্রশাসন অনেক বেশি মানে ইনসিকিউর ফিল করতেছে, স্টান্ট করলে মেবি অনেক ঝামেলা হয় বা অনেক কিছু, বাট এই মেসেজটাই দিতে চাই যে স্টান্ট করা কোনো ক্রাইম না। Not crime. হ্যাঁ, কারণ এটা কোনো ক্রাইম না, এটা একটা গেম, এটা একটা স্পোর্টস। মানে এক্সস্ট বাইক মানে সবার লাগানো, স্টান্টারদের জন্য ঠিক আছে, বাট মানে এলাকায় মানে গরম করা এগুলো ঠিক না। মানে মানুষের সেফটি মানুষের বজায় রাখতে হবে। সাইকেল স্টান্ট যারা করতেছেন, helmet kindly must use করবেন। এগুলো ইউজ করার কারণেই কজ আপনাদের রেসপেক্ট পাবেন। যে এই হেলমেট যদি না থাকে বা গ্লাভস যদি না থাকে, তাহলে আনপ্রফেশনাল বুঝায় নিজেকে, মানে আমরা unprofessional stunt rider, মানে এলাকার যা যা স্টান্ট। সো এইসব বিষয়গুলো কাইন্ডলি আপনারা মানে খেয়াল করবেন বা বলবেন। অ্যান্ড যারা সিলেটের মানে সবাই আছেন, মানে মেসেজটা দেওয়ার ট্রাই করবেন যাতে সিলেট স্টান্ট যাতে রিপ্রেজেন্ট হয় বাংলাদেশের কাছে, দেন বা বাংলাদেশ থেকে বের হয়ে মানে অ্যাব্রোড বা বাইরের দেশে মানে রিপ্রেজেন্ট করা যায়। অ্যান্ড সিলেট অনেক বেশি সুন্দর। And thank you so much Johnny Vlogs, আপনি সকাল থেকে ব্লগিং করতেছে আমার সাথে। মাঝখানে আমরা অনেক শট মিস, মানে standard shot miss করছি, মানে আমাদের ব্লগটা বলতে গেলে মানে সবার একটু কম বেশি মানে ঝামেলা হয়েছে, মানে ঝাপসা, মানে কি একটা শটের পর আরেকটা যে কুই করবো, কাট, এটা ব্ল্যাক স্ক্রিন দিয়ে আবার আরেক জায়গায়, মানে আমরা শটগুলো মিলাইতে ঠিক মতো পারি নাই। যেমন আমার ব্লগ আমি ঠিক মতো মিলাইতে পারতেছি না। অ্যান্ড এটাই, আমার ব্লগটা দেখার জন্য thank you so much. যারা এখনো জনি ব্লগে সাবস্ক্রাইব করে নাই, সাবস্ক্রাইব করে বেল আর আমি আসলে রিয়েলি রিয়েলি কইরাম, আমি খুব বেশি মিস করবো আমার ভাই, মানে ভাই যারা আছেন, 2 দিন পুরা, 2 দিন আমরা এক লগে আছলাম, হ্যাঁ, খুব বেশি ভালো লাগছে। আজকে আমরা চলে যাচ্ছি রাত্রেবেলা, মানে বাইকে, আবার সেই বাইকে করে ঢাকা। তারপরেও ইনশাল্লাহ আমি সামনের উইক আর পরের উইক আমি যাইমু ঢাকা। ঢাকা। তো ঢাকা যদি গিয়ে আবার আমার সেলিব্রিটি ভাই আমার যদি টাইম থাকে তাইলে দেখা করবো, আর যদি না থাকে তাইলে তো আর দেখা হইতো না। তো যাই হোক, সবে আর ফাহিম চৌধুরী মানে ব্লগ চ্যানেলটা সাবস্ক্রাইব করবা, কারণ সাবস্ক্রাইবার কম, আমার তো ভিউয়ার্স বেশি। তো হ্যাঁ, মাত্র আমার সাবস্ক্রাইবার। তো যাই হোক, আর ক্যামেরার পিছনে আছইন আমরার মিঠুন দা। আর মিঠুন দা তো আর দেখানি যার না, ক্যামেরার পিছে আছইন যেহেতু। তো জানি না ভিডিওটা ভালা লাগছে কি লাগছে না, চেষ্টা করছি ভালা লাগানির আর কি। আর কালকে কিন্তু আমি ফাহিম ভাইর উপরে একটু রাগো আছলাম, যার কারণে আমি কালকে ব্লগটা করছি না, আজকে আমি ব্লগটা না, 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 এবারে বুঝছেন, এবারে বুঝছেন, ফোন দেয় না, এবারে আমি দেখছি, রাস্তাতে যাইতেছে, তারে কি রে, আমি যাইতেছি, তাকে আমার কে বললো জানি, ও বলছে, অনন্ত বলছে, জনি যাইতেছে, কিন্তু ওর সাথে আমার আসার কথা হয়েছে, ঠিক আছে ভাই, আসেন, দেখা হবে, হ্যাঁ, হ্যাঁ, মানে ওর এলাকা আমি জানি না, ওর এলাকা না, ওর সিলেট। ওর সিলেট। হ্যাঁ, যেহেতু আমি সিলেটে ব্লগ করি। সিলেটে ব্লগ করি। যাই হোক, যদি ভিডিওটা ভালা লাগে অবশ্যই like, comment, share করবা আর সাবস্ক্রাইব করবা। অবশ্যই আমি সিলেটি মাততে হইব তো। সো যদি ভালা লাগে অবশ্যই অবশ্যই like, comment, share, subscribe করবা। সিলেটের সব ইউটিউব চ্যানেল লগে থাকবা। আর তাইলে দেখা হবে নেক্সট কোনো ব্লগ, নেক্সট কোনো জায়গা। তত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা।